สามประก๋าน บ่ฮู้จักวันศีลตานวันธรรมสักสิ่ง มีแต่มัวเมายิ่งกับเข้าของ บ่ฮู้จักถอนต๋นเจียรจาก ลวดเป๋นคนใบ้หยาบกระด้างแข็ง บ่คบยำแยงสังสักสิ่ง จักยกมือไหว้แก้วเจ้ายิ่งสามดวง ก็กลัวเสียเปรียบและอายเขา ลวดกวนเกาจุกอยู่ กล่าวแต่กำอู้ฟู่สัปปะระวาจา เก็บกำไปกำมาบอกเล่า เป๋นกำเป่ากำพราง เป๋นกำผีสางลวง บ่ได้เป๋นสรณะตี้เปิ้ง บ่อาศัยซึ่งกุณแก้วสามประก๋าน เปิ้นอู้เรื่องวัดวาอาราม ก็บ่เอาหูใส่กั๋น เปิ้นอู้เรื่องยิงนกและโจรไก่ ขับเหล้าอัน ขับเหล้า ขับล่าไล่กวางฟาน ก็ฟังจาขานต้านตอบ พร่องก็หัวปองอกขาวพร มาเมากับเข้าของ บ่ปัดพราก บ่ฮู้หากตังวัดวาอาราม เปิ้นจวนไปจ๋ำศีลกิ๋นตานภาวนา ก็มักอ้างว่าลูกหลานข้ายังบ่ใหญ่ ตังงัวควายเป็ดไก่ ก็บ่มีใผมาผ่อกอยแยง เต้าแสวงหามาหื้อนักกว่าเก่า บ่ได้คะนิงเล่าว่าตั๋วจักต๋าย และคุยคายปางเป่า บ่เป๋นพโยจนะเล่ากับต๋น เกิดมาเป๋นคนแสวงหาเอาแต่บาป ใจ๋กล้าหยาบบ่กลัวกรรม หากิ๋นตี้ผิดศีลผิดธรรม ใจ๋ใจ๋บ่นึกได้เถิงก๋านบุญ ก๋านเปิ้นสร้างกุศล อันใหญ่บอกบุญใคว่มาเถิง ก็อ้างว่าข้าบ่มีเงินมาจ้วย บ่เข้าใจ๋ก๋านบุญ ลวดบ่ก๊ำจูอุดหนุนสังสักสิ่งอันนี้นา ต้านจึงกล่าวว่าเป๋นคนปาลาต๋าม ดังพระสัตถากล่าวจี๊ว่าเข้าของเงินคำนี้ย่อมเป๋นตุ๊กข์แต๊นักหนา ปุคคละผู้ใดมีเงินคำขามวลมาก ความตุ๊กข์ก็หากตวยมา คือว่าตุ๊กข์ได้ฮักษา ใจ๋ใส่ซื่อจ๋ำเป๋นได้ผ่อกอยแยง แม้นจักสร้างแป๋ง ก็ออกหื้อหัวคิดมาก มีสติหากเฟือนคลอน แม้นจักก๊าขายก็ใจ๋ฝักใฝ่ กลัวขายแล้วขาดทุนใหญ่ หลังนอนกึ๊ดตลอดคืนเต้าฮุ่ง บางคนก็มีใจ๋ขุ่นมัวหมอง กึ๊ดหาแต่เข้าของตั๋วเก่า จิตใจ๋นั้นเล่าว่าวุ่นวาย วุ่นวาย บ่ได้อยู่บ่ได้ ลุกลุกนั่งนั่ง หื้อต้านกอบกู้และยืมสิน เปื้อหวังจักได้กิ๋นขี้ดอก ถูกเปิ้นยักยอกว่าลวดเป๋นความ ฟ้องร้องกั๋นเอาของเก่า คนกึ๊ดนี้เล่าลวดโกธา เอาอาวุธมาเข่นฆ่าเจ้าเงินลวด ความนาขาดจีวา ก็เปื้อเงินคำขา เป๋นเหตุจุ่งหื้อได้ สังเกตพิจารณา บางคนหิหามาไว้ลวดบ่ได้พรากไปไหน กลัวโจรจังไร มาลักลอบลางปล้องก็ออกจากบ้านไปก๊าขาย ขนเข้าของหลายไปมาก ถูกโจรหากปล้นเอา ความตุ๊กข์บ่เกิด ความตุ๊กข์บ่เบาเน้งหนีบ ความโศกเศร้ารีบเต็งใจ๋ หื้อได้พิจารณาไปแจ้งถี่ หื้อได้ฮู้ตี้สละตาน เปื้อหื้อผ่อนเบาบาง ไกลเสียจากความยุ่งยาก เป๋นก๋านตัดความโลภ อย่าออกจากใจ๋ เฮาจักสบายไป ไปนาจาแลนา ตี้นั้น เสนาหารเขาก็บ่ฟังกำอันใดสักสิ่ง เขาก็ยิ่งซ้ำบุบตี๋ลากเอาเจ้าบุญมีไปใจ๊ใจ๋ เอาอินดูนางนาน้อยวิมาลาปานนี้นา แม่นางเจ้าจักเวทนาหาใจ๋ใจ๋ ร้องร่ำไห้หลายสัน ก็บ่หวังจักได้หันกั๋นไปนาจะแลนา ตัสมิงคะเน ในขณะนั้นเล่า ส่วนเฒ่าสองขา คือโกสกาและสุมิตา เมียมิ่งกั๋นได้ยินคนตังหลาย เล่าตานว่าสุวรรณเต่าคำนั้นถูกพวกเสนาเฆี่ยนตี๋ นำเอาเจ้าบุญมีไปขังไว้ 7 วันไขว่ จักได้ประหาร ร้อยว่าเป๋นลูกเต้า เป๋นลูกเต้านงคราญของเฮาแต๊ไส้ นางสุมิตาก็ร้องไห้นักหนา ส่วนโกสกาเจ้าก็พิจารณาใจ๋ใจ๋ ก็เจียรจ๋ากับนางนาฏไทยว่า อย่าได้ไห้นักเจ้นแลนา ร้อยบ่ใจ้ลูกเต้าเฮาลาแต๊เล่า เพราะลูกเต้าเฮาเป๋นเต่าแต๊ดีหลี ตี้เสนายับบุบตี๋นี้เล่า หากเป๋นปุริสะเผ่าคนแลนา เพราะคนเฮาเกิดมาในโลกนี้ได้ หากมีจื้อได้เหมือนกั๋น จื้อสุวรรณเต่าคำ หากมีหลายผู้ เฮาอย่าได้อยู่ตุ๊กขเวทนานักกว่าเจ้นเต๊อะนา ว่าอั้น สองขาผัวเมียนั้นก็จึงบรรเตาเอาเสียยังความโศกเศร้าจะแลนา อะถะกาเล ในกาละนั้นเล่า พระมหาโพธิสัตว์เจ้า อันมีตุ๊กข์โศกเศร้าเหลือหลาย หาตี้จักสบายใจ๋บ่ได้ เจ้าหน่อไท้สุวรรณเต่าคำ ก็ยกมือตำใส่เกล้า ไหว้หมู่เจ้าเตวดา ว่า สุนันตุ ภวนโต เตวราชา ดูกราเตวดาเจ้าตังหลายตุ๊กหมู่ อันถ้วนหน้าอยู่ในเมือง ตังเตวดาต๋นเรืองฤทธิ์เดช อันฮักษาโขงเขตเวียงจันทน์ ตังพญาอินตาต๋นใจ๋ใสวิเศษ อันอยู่ดาวเขตเมืองสวรรค์ จุ่งจักส่องเล็งหันยังผู้ข้า อันตกต่ำจ๊าในคอกขัง มีก๋ายังอันเจ็บปวด ขอต้านตังหลายจุ่งโผดคุณนา หื้อข้าอินนาหื้อ ขุนนาหื้อข้าได้ป๊นกังกาโต้ษใหญ่ และขอหื้อได้แฝงใฝ่ยังนางนาฏไทยน้อยวิมาลา อันเป๋นจายาแห่งข้าแลนา ตะตา ในกาละนั้นเมื่อเจ้าเจียงจันทร์สุวรรณเต่าคำ ยกมือตำไหว้สา ส่วนขุนอินตาเจ้าฟ้าอันอยู่แหล่งหล้าเมืองสวรรค์ อันอยู่แหล่งหล้าเมืองสวรรค์ ก็เล็งหันโพธิสัตว์เจ้า อันมีตุ๊กข์ห่อนเล่าอยู่ในห้องขังขุนสวรรค์เจ้าฟ้า ก็จึงพรากหน้ามาสู่เมืองคน เสด็จต๋นเข้าสู่ในตี้อยู่แห่งพญากาวิน อันเป๋นเจ้าแผ่นดินในเมืองปัญจราช ขุนอินตาเจ้าฟ้าหากเบ่งรัศมี อันมีแสงเรืองเรือ ทั่วเขตห้องเวียงใจ๋ ตี้นั้นพระราชาก็มาตกใจ๋เป๋นอันมาก ว่าไฟสังหากมาไหม้เมือง พญาก็เรียกร้องหามายัง หามายังเสนาอำมาตย์ว่า สูจุ่งหากไปดูหื้อฮู้ว่าเป๋นตี้แห่งใด มีแสงเรือเรืองไรทั่วห้อง ตี้นั้นขุนอินตาอันอยู่เตต้องเมืองสวรรค์ ก็ตรัสเสียงอันดังกึกก้องดังทั่วต้องเวียงใจ๋ ว่าดูกราพญาใหญ่อันปกครองไพร่ประชา เฮานี้นาคืออินตาเจ้าฟ้าอันกิ๋นแหล่งหล้าส่องสวรรค์ เฮานี้จักมาถามปัญหา เซิ่งต้านหื้อใจ๊ปัญญาผุดผันแก้ไข หื้อต้านจ๋ำไว้ในใจ๋ถี่ถ้อย จักฮู้ตี้อันใดแก้ไขปัญหา ข้อตี้นึ่งนั้นไส้ แจ้งบอกไว้คือใหญ่แล้วกับบอกเป๋นน้อย ข้อตี้สองจักกล่าวถ้อยหื้อถี่ จักกล่าวหื้อถี่ถ้อยว่าน้อยแล้วกับเป๋นใหญ่ ข้อตี้สามบอกเล่าใค่จ๋า เฒ่าแล้วกลับมาเป๋นหนุ่ม ข้อตี้สี่นั้นหนุ่มซ้ำเป๋นเฒ่า ข้อตี้ห้านั้นเล่าเป๋นปัญหา เก่านักหนาว่ายังมียักษ์ขาตั๋วนึ่งใหญ่ ต๋ามันสองแก่นแต๊ใส แก่นนึ่งนั้นแจ้งใสนักหนา แถมแก่นนึ่งนั้นนา บ่ปอสว่างริบหรี่ ปากมันมี 12 ใหญ่กว้าง ปากมันมี 12 ใหญ่กว้าง เขี้ยวมันนั้นหากมีมากดีหลี ปากในมี 34 ยักษ์ใหญ่ตั๋วนี้มันหากกิ๋นสัตว์และคนมากนักหนา กิ๋นตุ๊กวันนาบ่ขาด ตั๋วมันหากมีฤทธิ์มากหลวงหลาย บ่ว่าอาวุธใดก็ฆ่ามันบ่ได้ จักเป๋นปืนไฟและหมอกนาฏและเครื่องฆ่าขาดธนูสิงห์ จักเอามายิงมันก็บ่มวยมอด แม่นบ่าไฟม้างกับไหม้โลกมันก็บ่ต๋าย ยักษ์ใหญ่ตั๋วนี้เล่าจักมา เล่าจักเป๋นเผ่าอันใดแต๊ หื้อต้านได้มาแก้ปัญหาปันเฮา หรือว่าจักเอาคนอื่นอันมีปัญญารื่นเร็วไว หื้อมาแก้ไขตางต้าน เฮาก็หากจักขุนนา ถ้าแก้บ่ได้แต๊นา หรือคนอื่นบ่มีปัญญามาแก้ตางต้าน เถิง 7 วันมาบ่ได้ ก็หื้อระวังตั๋วไว้ เฮาจักตี๋หัวต้านหื้อแตกอาญะแยกต๋ายไป ถ้าต้านมีปัญญาไวแก้ได้ เฮาก็จักยกหื้อต้านไว้ตี้สูง จักปู๋จากุณ โดยเงินนาคำเป๋นอันมาก กั๋นอินตาว่าแล้วก็หากเสด็จไปสู่สวรรค์ก็มีวันนั้นแลนา ตะมะทัง ปะกาเสนโต สัตถา อาหะ สัตถา สัพพัญญู พระพุทธเจ้าอันเป๋นเงาแก่โลกตังสาม ต้านก็ไขนิทานเรื่องเก่า ปางเมื่อพระพุทธเจ้าได้สร้างสมภาร ได้เตียวสงสารเลียบโลก ได้ฮับความตุ๊กข์โศกนักหนา ได้ถูกกังกาคอกใหญ่ ส่วนต้านไท้อินทร์ต๋น อันอยู่บนสวรรค์ฟากฟ้า ได้ไหว้นามาเมืองคน มาถามปัญหากับพญาต๋นเอกอ้าง อันเป๋นเจ้าจ๊างปัญจนนครใจ๋ ได้เตียวสงสารเลียบโลก ได้ฮับความตุ๊กข์โศกนักหนา ได้ถูกกังกาคอกใหญ่ ส่วนต้านไท้อินทร์ต๋น อันอยู่บนสวรรค์ฟากฟ้า ได้ไหว้นามาเมืองบน แล้วถามปัญหากับพญาต๋นเอกอ้าง อันเป๋นเจ้าจ๊างเมืองปัญจนคร แล้วพญาอินตาก็ขึ้นไปสู่ในตี้อยู่ของต๋น ก็มีวันนั้นแล ส่วนอันว่าพญากาวินอันปกครองแผ่นดินเมืองปัญจราช เมื่อพญาอินทร์หากมาถามปัญหา เต๊าก็ตันใจ๋แต๊นักหนาว่ามีใผจักมาแก้ได้ ส่วนกูก็มาไร้ซึ่งปัญญา เถิง 7 วันมา รอดไขว้กูแก้บ่ได้ ก็เตี้ยงตาดาต๋าย จักได้ละใจ๋ใจ๋เมียมิ่ง ละเสียตุ๊กสิ่งเข้าของ กูจักป๋องหาคนมาแก้หื้อได้ ผู้บ่ไร้ปัญญาก็ลางว่ามีนาในเมืองกูนี้เล่า กั๋นพญาเจ้ากาวิน ได้คะนิงใจ๋สันนี้แล้ว ก็จึงจุมนุมมายังหมู่เสนาอำมาตย์แก้วของต๋น พร้อมตังขุนพลอำมาตย์ ตังนักปราชญ์และปุโรหิตา ตังพราหมณาเจื้อจ้าด บ่มีบ่หื้อขาดใผสักคน เมื่อนั้นจุมนุมกั๋นพร้อมหน้า ส่วนพระเจ้าฟ้าก็มาตั้งกำถามปัญหาอันมหาอินตา หากถามตั้งไว้กับเสนาน้อยใหญ่ ใผก็แก้บ่ได้สักคน ส่วนพญาต๋นเป๋นเจ้า ก็มามีความโศกเศร้านักหนา ว่าจักมีใผจะมาแก้ปัญหาหื้อฮู้ตี้แต๊ดีหลี กั๋น 7 วันมา มีไขว้กูเตี้ยงบ่ได้เป๋นคนจะแลนา ตี้นั้นพญากาวินทิราชก็มาหื้อเสนาอำมาตย์ของต๋น หื้อไปตี๋ก๋องฮ้องเป่าไปตุ๊กดันดาวโขงเวียงใจ๋ ว่าคนใดแก้ปัญหานี้ได้ กูจักตั้งไว้หื้อเป๋นใหญ่ในวัง ว่าอั้น ส่วนเสนาอำมาตย์ตังหลายนั้น เขาเอิ้นเป่ากล่าวฮ้องไปตุ๊กหนแห่งห้อง ไปตุ๊กทั่วต้องนิคมกาม ตี๋ก๋องเสียงเนืองนันสะเซ้า ฮ้องเอิ้นกล่าวตวยไป ก็บ่หันคนใด จักมาแก้หื้อฮู้ตี้แต๊ ยังปัญหา ฝูงหมู่เสนาจ๋นปออิดอ่อน ก็เลยต้องเต้าเข้าสู่เวียงใจ๋ เขาก็เข้าไปก้มขาบยังพระบาทราชา ว่าข้าพระบาทเสนา ก็ปากั๋นเป่าฮ้องทั่วตุ๊กแห่งห้องเวียงใจ๋ ก็บ่มีใผจักมีปัญญา ก็บ่มีใผจักมีปัญญาแก้ได้ ข้าบาทไท้ก็ปออิดอ่อนเหลือใจ๋ ก็บ่มีใผจักแก้หื้อฮู้ตี้แต๊ ยังปัญหา ตี้นั้นพระราชากาวินทิราชเจ้า เมื่อฮู้ว่าบ่มีใผเล่าหากมาแก้ปัญหา พระราชาก็จึงโศกเศร้าว่า กูนี้เล่าเตี้ยงจักดาต๋าย หายใจ๋ หายใจ๋หายวูบวาบ เหื่อออกบ่ขาดท่วมตั๋ว ก็บ่นออกปากว่า กูกั๋วต๋าย กูกั๋วต๋ายอยู่ใจ๋ใจ๋ หายใจ๋ใหญ่เป๋นกำ จักดาเถิง 7 วันมารอด พญาก็เข้าไปหานางน้อยยอดสลีจันตา อันเป๋นภริยามเหสีเอก พญาเจ้าก็บอกเหตุหื้อนางฮู้จุประก๋าน ว่าสลีนงขานเหย เมียมิ่ง ปี้จักขอลากับนางน้องมิ่งเตียมใจ๋ กูปี้นี้เตี้ยงจะจักต๋าย วันพูกนี้บ่คลาดเป๋นวันถ้วนเจ็ดหากมาเถิง กูปี้บ่หวังจักได้ก่อสร้างเป๋นกู้แอมข้างกับนาง กูปี้เตี้ยงถูกอินตาบนสวรรค์บุบหัวหื้อแตก จีวิตปี้ก็จักแยกต๋ายไป ขอหื้อนางนงไหวน้องเนาก็อยู่เฝ้าเมืองต๋น ถ้าพระราชาองค์ใดมีใจ๋ใฝ่หื้อนาง เอามาไว้ร่วมสร้างเป๋นพระเจ้าจ๊างแตนกูปี้นา ตี้นั้นนางสลีจันตามเหสีแก่นไทยก็จึงได้พิจารณา ว่าดูราเจ้าปี้ ในเมืองเฮานี้ก็หากจักมีคนมีปัญญาดี จักแก้หื้อฮู้ตี้แต๊ยังปัญหา ของพญาอินตาแต๊ไส้ คนผู้ตี้ได้ถูกกักขัง อันปี้ได้หื้อเสนาหารบุบตี๋วันนั้น เจ้าปี้จั้นหื้อมันมาแก้แล้วกา ตี้นั้นพญาจิ่งจ๋าตอบต้านว่า คนผู้นั้นเขาจักมีผญาอันใด เป๋นคนจิตใจ๋บาปเศร้า ดูถูกกูปี้เล่าเหลือหลาย จักมีปัญญาภายก็หาบ่ได้ ส่วนนางนาฏไทยสะหลีจันตา ก็เจียรจ๋าต้านกล่าวว่า ต๋ายายสองเฒ่าได้เล่าไขปันว่า สุวรรณเต่าคำ อันเป๋นลูกเต้าของต๋ายายสองเฒ่า ว่ามีปัญญาฮู้เหตุก๋ารณ์นานาต่างๆ หากจักเป๋นผู้ดีมา อยู่กับวิมาลาลูกเต้าเขา ออกจากอ่องเต่ามาเล่า เป๋นคนตี้งามนั้นนา อันพระราชาปี้ไท้ หื้อเสนาเอาไปขังคอกไว้แลนา เมื่อพญาได้ยินมเหสีบอกเล่า พญาเจ้าก็พิจารณาว่า เต่าคำนั้นกูก็หื้อปุโรหิตา เอาไปปู๋จายังผีเมืองแล้ว มันก็หากบ่คลาดแคล้วจากตางต๋ายแลนา ตี้นั้นพระราชาก็คะนิงใจ๋ไปแถมเล่า รอยว่าเต่าคำ หากจักมีหลาย เมื่อพญาจะเอาออกหัวคิดภายได้แล้ว ก็เสด็จออกจากห้องนางแก้วสะหลีจันตา แล้วก็เรียกหามายังเสนาผู้แก้วแกว่น หื้อสูแล่นไปไวๆ หื้อไขเอาคนในคอก หื้อเอาออกมา เข้าเฝ้ากู หื้อจายตี้มาดูถูก อันมาอยู่กับลูกวิมาลา ตี้นั้นเสนาผู้แก้วแกว่นเขาก็แล่นไปปันไปไขยังประตู๋คอกใหญ่ เอาเจ้าหน่อไท้ออกจากคอกตี้กังกา แล้วก็นำเอามาเฝ้ายังพระราชเจ้ากาวิลาธิราช ส่วนโพธิสัตว์เจ้า ก็มานั่งตี้ควรแก่ต๋น บ่ได้ยกมือพนมขึ้นไหว้ยังพระบาทไท้กาวิน ตี้นั้นพญาธิราชก็หากกล่าวเจียรจาว่า ต้านนี้นางามแต๊ใส แต่จิตใจ๋บ่ได้คบยำ มีใจ๋ดำหมิ่นประมาทยังพระราชองค์การ มีใจ๋หาญแข็งกระด้าง โต้ษก็ลางเถิงต๋าย ก็ยังว่าบ่มีใจ๋ จิตใจ๋อ่อนน้อม บ่ฮู้พร้อมตี้ต่ำตี้สูง ตี้นั้นเจ้าวิทูล เต่าคำน้อยนาฏอันหากบ่ยกมือไหว้สา จึงเจียรจาต้านกล่าวว่า ผู้ข้านี้เล่า เป๋นผู้มีโต้ษใหญ่เถิงต๋าย จักยกมือผายกราบไหว้ ยังพระบาทไท้หน่อราชา ก็มากลัวเสียยศถาบรรดาต้านเจ้า จักกราบไหว้เล่าก็บ่มีประโยชน์สักหน่อย เพราะผู้ข้าเป๋นคนต่ำต้อย กลัวเสียยศพระยอดสอยราชา ตี้นั้นนะ พญากาวิลาธิราชเต้าก็หากพิจารณาเถิงกำจ๋าของพระมหาสัตว์เจ้า ว่าคนผู้นี้เล่าหากมีผญา ฟังกำเจียรจาก็สะสางดี แต่เล่าหากเป๋นเจื้อเผ่าคนดี ผญาก็มีวาจาตันกล่าวกับมหาสัตว์เจ้าสุวรรณเต่าคำ ว่าบัดนี้เฮามีพระราชโองการ ฮับสั่งหื้อเสนาเอาต้านมาเข้าเฝ้า ก็เพราะว่าเฮามีความขัดข้องนักหนา คือพญาอินตาเจ้าฟ้ากลับพรากหน้าลงมา มีปัญหามาถามไถ่ อันเป๋นเรื่องใหญ่นักหนา เฮาขอหื้อต้านมาจ้วยแก้ หื้อถี่แต๊ยังกำเฉลย ถ้าต้านยังเฉยยังเกยได้แก้ หื้อฮู้ถี่แต๊ตางเฮา ต้านก็จักเบาบางป๊นจากโต้ษ เฮาก็จักโผดคุณนา หื้อต้านต้องก๋านสิ่งใดจา เฮาก็จักตั้งถะปันนาหื้อตุ๊กสิ่ง ขอหื้อต้านแก้ปันเฮาจะแลนา นิติตาขีญาอันกล่าวยังสุวรรณกัสสปะบัณฑิต ต๋อนตี้ 17 ก็บังคมสมเร็จเสด็จ สุวรรณกัสสปะบัณฑิต ลำดับลำดามาเถิงต๋อนตี้ 17 นะ เสด็จไว้เต้าอี้ก่อนเนาะ ด้วยเวลาจ๋ำกัด เหลือแถมเป๋นผูกใหญ่ 10 11 12 แหมสามผูก แหมประมาณหกต๋อน ก็จะจบเรื่องราวในต๋อนนี้ ผู้มีบุญเนาะ พญาเต่า โพธิสัตว์เจ้าเต่าคำ หลังจากตี้พญากาวินได้ไปจับไปยับเอามาขัง เพราะกึ๊ดว่าดูถูกเหยียดหยามพระเกียรติยศ มาเนาะมาอยู่ในห้องบรรทมของลูกสาว ก็เลยโขด ฮ้อนเถิงองค์อมรินทร์พระอินทร์เจ้าฟ้า จะมาจ้วยโพธิสัตว์เจ้า เสด็จลงมาถามปัญหากับพญากาวิน ดังตี้ได้บอกไปแต่ต้น อะหยังกำใหญ่เป๋นกำน้อย กำน้อยเป๋นกำใหญ่ จากหนุ่มเป๋นเฒ่า จากเฒ่าเป๋นหนุ่ม แล้วก็ถามว่ายักษ์ตั๋วนึ่ง มีต๋าสองแก่น แก่นนึ่งกว้าง แก่นนึ่งใส แก่นนึ่งลิบหลี่เหล่านี้ เปิ้นหื้อถามปัญหา มีก๋ำหนด 7 วัน ถ้าตอบได้รอดพ้นไป ตอบไม่ได้ต๋ายลูกเดียว โดนยื่นกำขาด อีปอโท กำนี้ก็จากตี้นอนหลับดีบรรทมดีก็จะเป๋นนอนบ่หลับ เป๋นเครียด เป๋นกึ๊ดสะปะ สั่งเสนาอำมาตย์ไปตี๋ก้องฮ้องเป่า ผู้มีผญาปัญญา ใผตี้จะมาแก้ ใผตี้จะมาตอบปัญหานี้ได้ ถ้าตอบได้ก็จะมอบบ้านมอบเมืองหื้อ มอบรางวัลดีๆ งามๆ หื้อ ใผก็ตอบบ่ได้ เสนาอำมาตย์ นักปราชญ์ ด็อกเตอร์ตังหลายในบ้านในเมืองก็ตอบบ่ได้ เอ้า จะเยียะจาใด ต๋อนนี้เลยใก้เวลาเข้ามาก็เลยตัดสินใจ๋ไปลาศรีวิมลามเหสี ว่าน้องเหย ใก้จะครบ 7 วันละ ปี้คงบ่แคล้วจากตางต๋าย จาใดก็ต๋ามก็ล่ำลากั๋นตี้เนี้ยเน่อ หากวันหน้าไปปบไปปะเจ้าบ้านเมืองใด ตี้หันสมควรดีก็เอาเต๊อะเน่อ วิมลาก็บอกว่าปี้เหยจะไปฟั่งถอ ยังมีหนตางอยู่ ปัญหามีไว้หื้อแก้ เฮาต้องหาพยายามแก้หื้อมันเถิงตี้สุด พิจารณาเถิงตี้สุด ยังมีแหมคนนึ่งโล ตี้เจ้าปี้บ่ได้หื้อความสนใจ๋ บุคคลนั้นก็คือพญาเต่าตี้ต้านเจ้าตั๋วตุ๊ปี้ ตี้ปี้เจ้าฟั่งเอาเปิ้นไปขังน่ะ ลองเอามาถามก่ะ โอ้ ได้ยินจาอี้ใจ๋ดีใจ๋บาน ก็เลยใจ๊เสนาอำมาตย์ไปเอาโพธิสัตว์เจ้าพญาเต่าคำน่ะ เอาเข้าสู่ท้องพระโรง โพธิสัตว์เจ้ามาเถิงก็บ่ไหว้ ยิ่งปอกตั๋วมันก็บ่ไหว้ นั่งอันตี้ควรแก่ต๋น นั่นก็คือฮู้จักตี้ต่ำตี้สูง อันนี้ก็เป๋นข้อคิดนะ ญาติโยมเฮาเจ้าข้าตังหลาย คนเฮาบ่าเดี่ยวนี้ไปไหนบ่ฮู้จักต๋น บ่ฮู้จักตั๋ว บ่ฮู้จักตี้ต่ำตี้สูงละ โดยเฉพาะลูกหลานเยาวชนคนดีของเฮาตังหลายเน่อ โพธิสัตว์เจ้าเข้าสู่ท้องพระโรง ก็นั่งอยู่ตี้อันควร ฮู้ฐานะตั๋วเก่า แต่บ่ไหว้ หมู่เสนาอำมาตย์ตังหลายก็บอก โอ้ เจ้านี่บ่ฮู้จักตี้ต่ำตี้สูงนี่ ขนาดเข้าสู่ท้องพระโรงแต๊ๆ ยังบ่ถวายบังคม ยังบ่กราบบ่ไหว้ โพธิสัตว์เจ้าก็บอกว่า โอ้ เฮานี่เป๋นคนต่ำต้อย เป๋นคนมีศักดิ์มีศรีหยัง ป๋ายปอเป๋นนักโทษตี้เปิ้นจะเอาไปประหารแล้ว ครั้นจะยกมือไหว้ผู้ตี้มียศถาบรรดาศักดิ์สูงกว่า ก็บ่สมควร มืออันสกปรกนี้จะไปไหว้เปิ้นก็ดูกะไรอยู่ พญากาวินได้ยิน เกิดไอเดีย เกิดปัญญา เกิดความละอายใจ๋ขึ้น ก็เลยถามเรื่องราวต่างๆ ฮู้ว่า โอ้ เฮาคงจะเดินตางผิดอันนี้ บุคคลผู้นี้บ่ใจ้สะหน่อยเน่อ ฟังกำอู้กำจ๋ากำเปรียบเปรย ถ้าเป๋นกำบ้านเฮาก็คือกำกระแทกแดกเดย เน็ตนะแก ฟังแล้วผดออกง่อน ผดออกหงีบจัดๆ เจ็ดๆ เน่อ แต่ละกำแต่ละกำนี่ ก็เลยบอกอู้จ๋าหื้อโพธิสัตว์เจ้าเต่าคำว่า โอ้ บ่าเดี่ยวเนี้ย ตี้แล้วก็คงจะแล้วไป เฮาจะขอต้านเจ้าได้จ้วยโล ต๋อนเนี้ยมีเบื้องบนองค์อมรินทร์ พระอินทร์เจ้าฟ้า เปิ้นมาถามปัญหา เป๋นข้อ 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 จะนี้ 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 เฮาตอบบ่ได้ คนอื่นก็ตอบบ่ได้ ก็คงจะมีต้านเจ้าเนี้ย ลองตอบ ลองแก้จ้วยกำเต๊อะ หากว่าต้านเจ้าแก้ปัญหา ตอบปัญหานี้ได้ โต้ษของต้านก็จะคลายลง ต้านใค่ได้อะหยัง ผาถนาอันใด เฮาจะหื้อ เอาละ เข้าตางพอดีนะ ต๋อนนี้ จะแก้ได้ แก้บ่ได้จะใด ก้อยติดต๋ามฟังกั๋นในต๋อนต่อไปเน่อ ต๋อนนี้ป๋งวางไว้เต้าอี้ก่อน เหลือเวลาแถมน้อยเดียว จะได้ตั๊กได้ตายกับญาติโยมศรัทธาตี้ติดต๋ามฮับฟังกั๋นก่อน เอาไว้ฟังในต๋อนต่อไปเน่อ เรื่องราวก็มีสาระประโยชนะนัก เก็บเอาไปแกะก้อนไก๊เอาไปพิจารณาเน่อ ใจ๊ในก๋านดำเนินชีวิตประจ๋ำวัน วันนี้ขอความสุขสวัสดี จุ่งบังเกิดมีกับทุกท่านเน่อ อยู่ดีมีสุขเหมือนกั๋น จุ๊ต๋นจุ๊องค์ จุ๊ผู้จุ๊คนเน่อ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง